안녕하세요. 오늘의 주제는 그 사람이 나를 보고 싶어 하나요? 라는 주제로 이야기해 보도록 하겠습니다. 먼저 앞에 보이는 카드 5개 중에서 한 장을 골라주시면 됩니다. 제일 먼저 살펴볼 카드는요. 31번 카드, 하트와 닭이 그려져 있는 카드입니다. 자, 제일 먼저 볼 사항은 그 사람의 속마음, 상대방이 나를 어떻게 생각하고 있는지, 나에 대한 감정 상태가 어떤지를 보도록 하겠습니다. 상대방은요, 어쩌면 나를 조금은 완고하게 보고 있어요. 그러니까 여기서의 완고함이란 무엇이냐? 조금 단호한 상태다. 내가 꿈꿀 수 없는 상대, 약간은 철벽이라고도 보고 있는 것 같아요. 두 분의 관계는, 오늘의 주제는 두 분의 관계를 보는 주제는 아니고 그 사람의 속마음을 보는 주제이기는 한데, 오히려 상대방이 여러분을 짝사랑을 하고 있거나 아니면 만약에 헤어지신 관계라면 오히려 상대방이 여러분의 눈치를 더 보고 있는 상황이라고 볼 수가 있어요. 그러면 오늘의 주제인 상대방이 여러분을 보고 싶어 하는지를 자세하고 직접적으로 보도록 하겠습니다. 상대방이 여러분을 보고 싶어 하는지를 보았는데요. 상대방은 여러분을 상당히 많이 좋아하고 있다가 지금은 조금 마음을 등한시해야겠다라고, 내가 내 삶에 집중해야지 여러분에게 집중할 수가 없다라고 생각을 하고 있어요. 여러분이 자기에게 과분한 꿈꾸던 이상형이라고까지를 생각하고 여러분에 대해서 호감은 있는 거는 맞지만 그건 여러분이 매력적인 사람일 뿐이지 이 사람은 마음의 여유가 좀 없어요. 삶 자체가 좀 건태로운 사람일 수가 있고 마음속에 갈등이 되게 많고 나 막 좀 바빠 이렇게 말하고 있거든요. 이 상대방이 만약에 싸움을 타고 있었는데 썸둥이 됐다, 혹은 사귀고 있었는데 헤어졌다, 이런 상황에서 내가 마음의 여력이 없어, 나 일이 너무 바빠, 이렇게 말씀을 하셨다면 그거는 핑계가 아니라 진짜 이 사람이 너무 바쁠 가능성이 많습니다. 그런 상태인데 속마음을 조금 더 바라보도록 하겠습니다. 그런 상태인데 되게 아이러니하게도 여러분을 꿈에 그리던 이상형으로 생각함과 동시에 너무 순수하게 좋아하고 성적인 매력도 상당히 많이 느낀다라고 생각해요. 이상형에 가까운 사람이고 내가 마음의 여력만 있으면 이 사람한테 평상시 같았으면 직진할, 내가 정말 순수하게 좋아하는 사람, 몸도 마음도 여러분을 모두 좋아해요. 근데 현실적인 문제가 발목을 상당히 잡는다라고 말을 하고요. 결론을 말씀드리면 본능적으로는 보고 싶으나 약간 악으로 깡으로 그거를 참아내야 된다. 나는 더 이상 관계를 진정시키기는 어렵다 라고 판단을 한 거고 마음은 보고 싶다라고 말을 해요. 그래서 이제 상대방이 여러분에게 해주고 싶은 말이 있다면 무엇일까를 조금 들여다 보았는데요. 나 이러지도 저러지도 못하겠어. 그냥 너무 힘들어. 그냥 마음을 따라가면요, 여러분을 너무 좋아하는데 내 현실에서는 지금 뭐 이러지도 저러지도 못해 정도가 아니라 연애를 할 수가 없는 상황이 분명하다라고 보여지거든요. 요거는 이 사람이 돈이 없어, 아니면 일이 많아, 요런 걸 수도 있는데요. 다른 이성적인 게 보이지는 않아서 요 카드로는 뭐 환승이다 양다리다 요거까지는 알 수는 없고, 업무가 조금 바쁠 수도 있다라고 보여집니다.
네, 1번 카드 우리 닭하고 하트가 그려져 있던 카드를 뽑아주신 31번 여러분 리딩은 여기에서 마치도록 하겠습니다. 감사합니다. 네, 안녕하세요. 오늘의 주제는 그 사람이 나를 보고 싶어 하나요? 라는 주제로 이야기해 보도록 하겠습니다. 두 번째 12번 뽑아주신 분들 오늘의 주제는요. 두 사람이 나를 보고 싶어 하나요? 라는 주제로 이야기해 보도록 하겠습니다. 우리 12번을 뽑아주신 분들은 새가 이렇게 날아가고 초록색깔, 하늘색깔, 산이 보이는 평화로운 카드를 뽑아주셨어요. 제일 먼저 볼 사항은 그 사람의 속마음, 상대방이 나에 대해 어떤 감정을 가지고 있는지 그것을 먼저 보도록 하겠습니다. 여러분을 생각하는 그 사람은요, 네. 짧게나마 교류가 있었던 분들일 가능성이 있고요. 그 시간들이 어떻게 보면은 정말 짧고도 강렬했지만 허황된 시간이었다. 여기서 말하는 허황된 시간이라는 것은 결코 이루어질 수 없는 꿈 같은 시간이었다. 정말 하늘의 별도 달도 따라줄 수 있을 정도로 좋아했지만 약간은 뜬구름 잡는, 우리가 그 아련한 첫사랑 영화 한 편 본 것 같은 그런 시간이었다라고 여러분을 생각을 해요. 약간은 과거형이자 조금 현실감이 없는 그런 감정이라고 하는데요. 그러면 오늘의 주제인 여러분을 보고 싶어 하는지를 바로 넘어가서 자세히 하고 직접적으로 보도록 하겠습니다. 이 사람이 여러분을 보고 싶어 하는지를 물어봤어요. 물어봤는데 이 분은 여러분을 어떻게 보면 과거의 인연이라고 좀 생각을 하는 것 같아요. 정말 좋아했지만 두 분 중에 한 분이 약간 권태기가 오거나 요건 좀 아닌 것 같은데? 라고 하면서 서로를 등한시했다. 등한시했다는 표현이 조금 어려울 수 있는데 그것은 조금 소홀해졌다. 이런 거 있잖아요. 익숙함을 속아 소중함을 잃었다. 제너럴이다 보니까 두 분 중에 어떤 분이 이런 면모로 보였는지는 모르겠으나 요 분이 그런 것 때문에 단념했다라고 보입니다. 조금 더 자세하게 보면요. 아래 카드를 보면 그럼에도 불구하고 요 분은 단념했다고 했지만 막 너랑 이제 완전 끝이야, 너랑 생이야, 이건 아니고 지금은 그런 권태로운 상태고 그게 답인 것 같지만 여러분과 지냈던 시간을 상당히 꿈과 같은 시간이라고 생각할 정도로 달콤하게 생각은 했기 때문에 시간을 두고 다가올 희망찬 미래를 약간 그리면서 약간 시간을 벌고 있다? 보고는 싶어 해요. 여러분과 즐거웠던 잔을 맞대고 있고 우리 둘만의 시간, 여러분과 함께 했던 그런 시간을 그리워하면서 지금은 아니지만 미래에 한번 둘 다 여유로워지고 힘이 조금 생기면 그때 만난다면 더 잘 될 수 있지 않을까? 요런 마음 상태라고 보입니다. 아무래도 두 분은 짧게 만났다가 헤어졌거나 아니면 사귀기 직전까지 갔다가 서로 맞지 않는 부분은 살짝 확인하고 관계가 조금은 느슨해진 상태, 요렇게 보이고요. 아닌데요, 저희 교류가 없어요, 제가 짱남이에요, 짱남, 제가 짱녀예요, 그냥 혼자 짝사랑 중이에요 라고 하면 다른 덱을 보시는 걸 추천을 드립니다. 두 분은 같이 하는 시간이 어느 정도 있었다가 권태가 찾아와가지고 이제 변한 그런 커플이 해당이 될 것 같습니다. 요 상대방 분은요, 여러분을 좋아는 하고 있는데 지금 타이밍이 아니다, 보고 싶어 한다 라고 말씀을 드릴 수 있겠습니다. 네, 12번 카드 리딩 여기서 마치도록 하겠습니다. 감사합니다. 안녕하세요.
오늘의 주제는 그 사람이 나를 보고 싶어 하나요? 라는 주제입니다. 자, 우리 나팔 모양을 골라주신 43번 여러분, 오늘 이야기를 해보도록 하겠습니다. 제일 먼저 볼 사항은 그 사람의 속마음, 상대방이 나에 대해 어떻게 생각하고 있는지, 감정 상태가 어떤지를 보도록 하겠습니다. 보시는 바와 같이 일단 러버스 카드가 떴고요. 에이스 오브 펜타클 카드가 뜨면서 여러분에게 뭐라도 하나씩 더 해주고 싶고 말 그대로 너무너무 좋아하는 마음이라고 하는데요. 근데 상대방 분이 최근에 조금 이동을 할 일이 있으셨다고 해요. 뭐 이사를 하게 되거나 아니면 이직을 하게 되거나 뭔가 새로운 환경으로 이동을 하게 되셨던 분들이 있을 것 같은데, 요게 여러분을 위해서일 수도 있어요. 본인이 아직 조금 미숙한 그런 상황이기 때문에 여러분에게 뭐라도 하나 더 해주고 싶고 이 사랑을 지키기 위해서, 그래서 내가 조금 발전을 해야겠다 이렇게 생각을 해가지고 열심히 노력을 하고 계시거나 아니면 이미 그렇게 해서 이제 옮겨 가셨거나 이렇게 해석이 될 수 있어요. 여러분이 이 사람의 마음을 보고 싶어서 이 타로를 보시는 건데, 요거는 약간 쌍방의 마음이 흐를 정도로, 그러니까 요 말이 무엇이냐면, 그 헤어진 남자친구나 아니면 내가 짝사랑하고 있는 남자, 여자 마음을 들여다보기 위해서 요 리딩을 읽으실 수도 있잖아요. 근데 그게 아니라 두 분이 연인 관계이거나 썸이거나 그럴 수 있다는 거예요. 아닌데 나 짝사랑 중인데 이러시다면은 그분도 쌍방, 그분도 나를 좋아할 수도 있고요. 아니에요, 저 완전 대차게 차였는데요, 그래도 상대방이 그냥 약간 사랑 싸움이라 그래야 되나? 주도권 싸움? 그거를 하고 있는 거지 여러분을 절대 싫어하지 않아요. 그거 다 아는 것 같은데? 이라고 하시면 다른 데로 오셔야 합니다. 그 정도로 이 상대방은 여러분을 너무너무 좋아하고요. 오늘의 주제인 상대방이 여러분을 보고 싶어 하는지를 자세히 보도록 하겠습니다. 앞에 이제 나왔던 말처럼 두말할 것도 없이 너무너무 보고 싶어 해요. 어느 정도냐 그거를 봤는데 막 감정이 넘쳐 흘러요. 보고 싶어 하는 마음이 막 넘쳐 흐르고 내가 진짜로 있는 거 없는 거 다 초과 성감 막 다 이렇게 마련해가지고 너한테 막 다 주고 싶고, 내가 정말 확신이 드는 상대라고 해요, 여러분을. 그리고 우리는 이렇게까지 말하면은 여러분이 왜 이 타로를 보냐 싶을 정도로 이 상대방은 여러분에게 확신이 있거든요. 너무너무너무너무너무너무너무 좋아해가지고 막 자기가 주체를 못할 정도로 좋아해가지고 내가 정신줄 좀 붙들고 살아야지 라고 생각할 정도로 여러분을 많이 좋아한다라고 해요. 우리는 운명 같은 사람이야 라고 생각을 하고, 계속 러버스가 뜨죠. 계속 러버스가 뜨는 데다가 여러분에 대해서 희망찬 미래를 막 그려보고, 그러면서 내가 갖고 있는 이 나의 능력 이런 거를 어떻게 잘 이렇게 10분 발휘해가지고, 그러니까 내가 본업이 있을 거 아니에요. 그 본업이 상당히 힘들고 상당히 약간은 바쁜 와중에도 여러분 생각을 하면서 내 삶과 여러분과의 이 만남, 요걸 어떻게 잘 조율해 나갈까, 내 삶을 잘 꾸려 나갈까, 요거를 끊임없이 생각을 하고 있다라고 해요. 여러분에 대해서 정말 많은 생각을 하고 항상 생각한다 라고까지 나올 정도로 여러분을 좋아한다고 합니다. 요거는 더 들여다볼 여지가 없을 정도로 여러분을 좋아한다고 하네요. 네, 그렇습니다. 그러면 우리 나팔, 저 요거 뽑아주신 카드처럼 이렇게 흥겨운 결과가 나온 것 같아요. 43번 카드 리딩 여기서 마치도록 하겠습니다. 감사합니다. 안녕하세요. 오늘 그 사람이 나를 보고 싶어 하나요? 라는 주제로 이야기해 보도록 하겠습니다. 우리 34번 카드 골라주신 여러분, 어떻게 보면 이렇게 묶여있는,
네, 묶여있는 사람을 골라주셨어요. 자, 제일 먼저 볼 사항은 그 사람의 속마음부터 보도록 하겠습니다. 그 사람 나에 대해 어떻게 생각하고 있는지 그 사람의 감정 상태를 나타내는 거고요. 그 사람은 나에 대해서 다가오고 싶어하는 마음이 분명히 있어요. 그런데 갈등을 하고 있네요. 그 갈등이라는 것이 그냥 이래볼까 저래볼까 이렇게 찔러보는 갈등이 아니고요. 상당히 깊은 고민, 엄청난 말 그대로 갈등을 하고 있다라고 해요. 그렇다면 이 사람은 이 사람 마음을 조금 더 볼게요. 오늘의 주제인 나를 보고 싶어 하는지, 상대방이 여러분을 보고 싶어 하는지를 자세히 보도록 하겠습니다. 이 상대방은요, 여러분에 대해서 그리움이 있고요. 조금 더 가까워지고 싶다. 새로운 미래를 좀 열어보고 싶다라는 생각이 있어요. 여러분이 자신을 좀 잘 받아주는 사람이고 현명한 사람이고 여러분 같은 사람을 다시 만나지 못할 것 같다라는 생각이 들 정도로 여러분을 좋게 평가를 하고 있고요. 그리워도 하고 있습니다. 두 분의 관계는 제네럴이라서 정확하지는 않을 수도 있지만 그냥 이렇게 가벼운 사이가 아니었고요. 조금 깊게 좋아하시다가 헤어지신 분들이라던가 시간을 갖기로 하신 분들일 수도 있다라고 생각을 하고요. 썸이더라도 친구 사이에서 좀 깊은 친구 관계였다가 썸을 탔다가 이제 멀어지신 그런 분들이지 그냥 뭐 얘 없더라도 내 인생에 아무런 타격 없어. 그냥 스쳐 지나가는 인연이었어. 어디서 그냥 뭐 진짜 뭐 길 가다가 마주친 그런 상대는 아니었을 가능성이 있는 게요. 이분이 여러분을 그리워하는 마음도 아주 깊고 거기에다가 후회가 되게 깊다고 해요. 약간의 흑역사보다 더 깊은 내가 그때 왜 그랬을까? 내가 왜 이렇게 미숙했을까? 요런 후회가 되게 깊고 옆에 이제 카드들을 보시면 매달린 사람과 이제 7번 소울 카드가 다시 나오면서 이러지도 저러지도 못하는 상황인데 내가 후회는 된다. 그러니까 여러분은 되게 이렇게 먼발치에서 발 동동 굴리면서 보고 계실 가능성도 되게 높다라고 보여져요. 카드를 보면요. 그렇게 보입니다. 그 앞서 카드들에서는 조금 명료하게 나왔는데 이분은 복잡한 마음이 있어가지고 조금 더 자세하게 보면요. 요 분이 경제적으로 어려움이라던가 아니면 이제 돈이 없는 그런 것보다 경제적으로 되게 큰 책임감, 좀 큰 일을 앞두고 있을 가능성도 있어요. 그래서 이분 마음 자체가 여러분에 대해서도 고민이 크지만 요분 삶 자체가 살짝 힘들 가능성이 있어요. 그래서 내가 좀 행동을 해서 뭔가를 따와야 되고 아니면 가족을 부양해야 되고 요런 환경이 조금 있을 수 있어요. 그래가지고 이분이 조금은 내가 기를 모아야 될 테다 라고 생각을 하면서 그러면서 여러분에게 소홀해진 것에 대한 후회 요런 게 있을 수 있거든요. 그래서 요분이 이제 여러분에게 하고 싶은 말이 있는지 한이 좀 많아 보여서 물어봤어요. 그랬더니 이제 하는 말이 여러분을 아주 좋아한다고 합니다. 여러분을 사랑하고 있고 요분이 아주 보수적인 분이에요. 상대방 분이 세 보이고 보수적이지만 나 마음은 참 너를 좋아하는 마음이 가득한데 어떻게 표현을 해야 될지 모르겠다. 자존심 다 내려놓고 너를 붙잡으면 붙잡을 수 있을까? 라고 생각을 해요. 요분의 사랑을 표현하는 방식은 말로 이렇게 여러분이 원하는 건 따뜻한 말 한마디였을 수도 있는데 요분은 약간 스타일이 좋아하면 맛있는 거 사주고 뭐 기념일에도 뭐 사랑한다 꽃 한 송이로 선물해 주는 게 아니라 그냥 뭐 좋은 데 가서 밥 한 끼 먹자 요런 스타일이었을 수도 있는데 요분은 그게 사랑이라고 생각을 한 거예요. 내가 어떻게 해야 되지?
이 말이 여러분이 하고 싶은 말이래요. 내가 널 좋아하는데 나도 이거를 어떻게 표현해야 될지 모르겠어. 내가 너무 바보 같아. 내가 너무 부주의해. 어떻게 해야 하니 너에게? 이런 말을 하고 싶다라고 하시네요. 여러분을 보고 싶어하는 마음이 상당히 큰데, 좋아하는데 후회 막급이다. 요분이 무슨 잘못을 하셨을까요? 제네럴이라 요게 조금 맞는다고 생각하시면 저에게 개인 상담을 좀 하시는 것도 좋을 것 같은 게, 요분도 그렇고 여러분도 그렇고 마음이 깊은데 고민이 커 보입니다. 네, 그렇다면 우리 34번 리딩 여기서 마치도록 하겠습니다. 감사합니다. 네, 안녕하세요. 저희 45번 골라주신 분들의 리딩을 시작하겠습니다. 45번 손에 이렇게 별 모양 심볼을, 안녕하세요. 45번 카드 골라주신 분들 리딩을 해보도록 하겠습니다. 오늘의 주제는 그 사람이 나를 보고 싶어 하나요? 였습니다. 제일 먼저 볼 사항은 그 사람의 속마음, 상대방이 나에 대한 어떻게 생각하고 있는지, 나에 대한 감정이 어떤지를 보도록 하겠습니다. 상대방은요, 여러분에게 엄청나게 끌리고 있어요. 그러면서도 상처를 너무 많이 받아가지고 두 분 관계는 상당히 깊었던 상태로 보이고요. 아직도 여러분을 끌려 하면서도 트라우마 같은 게 있을 정도로 상처를 많이 받은 상태라고 하거든요. 바로 상대방이 여러분을 보고 싶어 하는지 오늘의 주제를 직접적으로 보도록 할게요. 상대방의 마음을 좀 보면, 제가 노래는 정말 못해서 부르지는 않을 건데, 이 노래가 생각나요. 친구라도 될 걸 그랬어. 여러분을 보고 싶어 하고요. 트라우마 때문에 다가서지는 못하지만 여러분에 대해서 친구로나마 옆에 같이 있고 싶다. 그냥 이렇게 어울리기라도 하고 싶다. 차라리 그렇게 더 나을지도 라고 생각을 해요. 보고 싶어 하는 거죠. 그리고 네 주변에 너무 경쟁자가 많다. 내가 너를 가질 수 있는 방법은 없을까? 고민도 하고 있어요. 그래서 이제 내면의 힘을 내가 좀 기르고 돈도 좀 잘 벌고, 이분이 내면에 조금 열등감이 있을 수 있어요. 그래서 여러분에 대한 마음이 되게 그리운데도 좀 내가 내 중심을 좀 잡아야지, 자존심 좀 지켜야지, 눈치를 보면서도 내 삶을 좀 잘 살고 멋진 내가 되어서 다가가는 것밖에 답이 없다. 내가 너무 초라하다. 이렇게까지 생각을 좀 하고 있다고 해요. 그래서 이분은 되게 자기 전문 분야에 공을 되게 많이 들이고 있어요. 여러분을 보고 싶어 하는 마음이 있고, 순수한 사랑이라고 해야 되나? 그런 마음이 있어요, 분명히. 근데 그거에 대한 표현이 이제 자기 개발, 열등감이 있기 때문에 열등감을 좀 해소해야 된다. 이런 생각을 가지고 있거든요. 좀 마음이 안타까워요. 여러분 옆을 이렇게 배회하고 있는 느낌마저 들거든요. 이 분이 여러분에게 하고 싶은 말이 있는지를 좀 물어봤는데, 나 좀 재정비를 해서 풍요로워지면 그때 너한테 가보려고 해. 나 지금은 내가 아직 좀 저속한 말일 수도 있지만 내가 좀 딸리는 느낌이 들어서 그게 괴로워. 이렇게 말을 하고 있거든요. 그래서 오늘의 주제로 다시 돌아오면, 나를 보고 싶어 하는지 그 물음에 대해서는 yes. 심지어 좀 많이 보고 싶어 한다라고 결론을 내릴 수 있겠습니다. 오늘 리딩 들어주셔서 상당히 감사합니다.